సో ఫ్రెండ్స్ డెమో చూసారు కదా! వెడ్డింగ్ ఇన్విటేషన్ వీడియో. సో చాలామంది అడుగుతున్నారు కాబట్టి చేసిన. సో ఎక్సలెంట్ ఉంది వీడియో చూసారు కదా! నచ్చితే లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసుకోండి. అండ్ పక్కన చిన్న బెల్ ఐకాన్‌ను ఆన్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో టెలిగ్రామ్‌లో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో ఇప్పుడు ఈ వీడియోని ఎలా క్రియేట్ చేయాలో ఇప్పుడు చూద్దాం ఫ్రెండ్స్. సో ఫ్రెండ్స్ బిట్‌మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఫుల్ ప్రాజెక్ట్ ఉంటది. సో ఇక్కడ మీరు ఏం చేయాలంటే ఫోటోస్ చేంజ్ చేసుకోవాలి. అండ్ ఇంటి పేరు అండ్ పెళ్లి కూతురు, పెళ్లి కొడుకు పేరు మాత్రమే చేంజ్ చేసుకోవాలి. సో ఇప్పుడు ఏం చేస్తారంటే ఇక్కడ ఇక్కడ దీని మీద టచ్ చేసి ఇక్కడ కెమెరా ఐకాన్‌ని ఆన్‌లో పెట్టుకోండి. సో ఆన్‌లో పెట్టుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు సింపుల్ ప్రాసెస్ చెప్తా. సేమ్ ప్రాసెస్ ఫాలో అవ్వండి. సో ఫస్ట్ దీనికి ఓం శ్రీ గణేశాయ నమః అనేది దీన్ని అలాగే వదిలేసేయండి. సో ఇక్కడ రామయ్య కార్ కనకవారి పెళ్లి పిలుపు అని ఉన్నది కదా! దీని మీద టచ్ చేసుకోండి. సో ఇక్కడ కనకవారి ఉంది కదా! సో ఎగ్జాంపుల్‌గా మీ ఇంటి పేరు ఏదైతే అది రాసుకోండి. సో ఇక్కడ నేను పేందర్ అని రాస్తున్నా. సో మీకు చూపించడం కోసం పేందర్. సో ఇక్కడ పేందర్. పేందర్ వారి పెళ్లి పిలుపు. సో సింపుల్‌గా దీన్ని ఇట్లా లాగేసేయండి. కరెక్ట్‌గా వచ్చేస్తుంది. రైట్ టిక్ కొట్టేస్తే సింపుల్. సో దీన్ని కొంచెం కిందికి తీసుకురండి. సో ఇట్లా. సో ఇప్పుడు దీని కింద దాన్ని ఏం చేయొద్దు. ఇట్లాగే వదిలేసేయండి. సో ఇప్పుడు సెకండ్‌గా ఇక్కడ ఫోటో చేంజ్ చేసుకోవాలి. సో ముందుగా ఏం చేస్తామంటే ఇక్కడ రామ్ శ్యామ్ అని ఉన్నది కదా! దీన్ని తీసేయండి. సో మీ పెళ్ళికొడుకు పేరు రాసుకోండి ఇక్కడ. సో నేను ఎగ్జాంపుల్‌గా నా పేరే రాసుకుంటున్నా. సో మనోహర్. సో ఈ విధంగా రాసేసి టిక్ మార్క్ ఇచ్చేసేయండి. టిక్ మార్క్ ఇచ్చి ఇక్కడ కింద గ్రూప్ ఉన్నదిగా ఫోటో గ్రూప్ అని దీన్ని టచ్ చేసి ఎడిట్ గ్రూప్‌లోకెళ్ళి సో ఇక్కడ మీ ఫోటో యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా. సో మీ ఫోటో ఏదైతే అది మీ ఫోటో. సో మీ ఫోటో పెళ్ళికొడుకు ఫోటో ఉంటదిగా ఆ ఫోటోని యాడ్ చేసుకోండి. సో నేను ఈ ఫోటోని లాస్ట్ వరకు డ్రాగ్ చేసుకోండి. డ్రాగ్ చేసి ఇక్కడ కిందికి తీసుకురావాలి. సో కిందికి తీసుకొచ్చి దీనికి ఇక్కడ ఎఫెక్ట్ ఉంటాయి. దాన్ని కాపీ చేసుకోండి. కాపీ చేసి ఈ ఫోటోని డిలీట్ చేసేయండి. సో దీన్ని పేస్ట్ చేసుకోండి. సో పేస్ట్ చేస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా! ఇలా. సో ఇప్పుడు దీన్ని ఒకవేళ జూమ్ చేసుకోవాలంటే చేసుకోవచ్చు. లేదంటే మీకు నచ్చినట్టు పెట్టుకోండి. సో ఇలా సింపుల్‌గా. సో ఇప్పుడు మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వస్తే ఈ విధంగా వస్తుంది. సో చూసారు కదా! ఈ విధంగా వస్తుంది. సో ఇప్పుడు పెళ్లి కూతురు పేరు. పెళ్లి కూతురు పేరు ఏదైతే అది. సో ఏ ఏదైనా కావచ్చు. సో నేను రాస్తున్నా చూడండి. అనుశ్రీ. సో ఇలా రాసి టిక్ మార్క్ ఇచ్చేసేయండి. సో ఇప్పుడు కింద గ్రూప్ ఉంది కదా! దీని మీద టచ్ చేసుకొని ఎడిట్ గ్రూప్‌లోకెళ్ళి సో ఇప్పుడు పెళ్లి కూతురు ఫోటో యాడ్ చేసుకోవాలి. ప్లస్ ఐకాన్ మీడియా. సో పెళ్లి కూతురు ఫోటో. సో ఏదైతే అది పెళ్లి కూతురు ఫోటోని యాడ్ చేసుకోండి. సో నేను ఎగ్జాంపుల్‌గా ఏదో ఒకటి యాడ్ చేసి చూపిస్తా. సో ఈ ఫోటో దీన్ని లాస్ట్ వరకు డ్రాగ్ చేసుకొని సో దీన్ని కిందికి తీసుకురావాలి. కిందికి తీసుకొచ్చి దీన్ని కింద ఫోటో ఎఫెక్ట్ ఉన్నాయి కదా! దీన్ని కాపీ చేసుకోండి. కాపీ చేసి ఆ ఫోటోని డిలీట్ చేసి ఈ ఫోటోకి పేస్ట్ చేసుకోండి. సో పేస్ట్ చేసి సో కరెక్ట్‌గా వచ్చేటట్టు పెట్టుకోండి. సో ఫోటో కరెక్ట్ మంచిగా లేదు బట్ మీకు చూపించడం కోసం మాత్రమే పెడుతున్నా. సో ఇలా పెట్టేసి బ్యాక్ వచ్చేసేయండి. బ్యాక్ వస్తే సో ఈ విధంగా ఫోటో వస్తుంది. సో చూసారు కదా! సో ఇప్పుడు ఇక్కడ ఇద్దరి ఫోటో కలిపి రావాలి. సో దీనికి కూడా సేమ్ ప్రాసెస్ కిందకెళ్తే సో ఇక్కడ పేరు చేంజ్ చేసుకోవాలి. మళ్ళీ ఇక్కడ ఎడిట్ గ్రూప్ ఉందిగా దీని మీద టచ్ చేసుకొని ఇక్కడ ఎడిట్ గ్రూప్‌లోకెళ్ళి సో ఇక్కడ ఇద్దరి ఫోటోస్ కలిపి ఉంటాయి. ఆ ఫోటోస్‌ని యాడ్ చేసుకోవాలి. సో ఈ ఫోటో సో దీన్ని లాస్ట్ వరకు డ్రా చేసి కిందికి తీసుకురండి. సో ఇలా కిందికి తీసుకొచ్చి దీని ఎఫెక్ట్ ఉంటది. దీన్ని కాపీ చేసుకోండి. కాపీ చేసి ఈ ఫోటోని డిలీట్ చేసేయండి. ఈ ఫోటోని పేస్ట్ చేసుకోండి. సో ఈ విధంగా వస్తుంది. సో చూసారు కదా! సో మళ్ళీ బ్యాక్ వచ్చేసేయండి. బ్యాక్ వస్తే ఇప్పుడు ఎలా వస్తుందో చూపిస్తా. సో ఇక్కడ సో ఇలా వచ్చేస్తుంది. సో చూసారు కదా! సో ఈ విధంగా వస్తుంది. సో ఇప్పుడు ఇక్కడ ముహూర్తం. సో ఇక్కడ మీ తేదీ, వారం, సమయం ఇది రాసుకోండి. సో ఇక్కడ లాస్ట్ ఈ ఊరు అండ్ మండల్, జిల్లా ఇది రాసేస్తే సింపుల్‌గా అయిపోతుంది. సో చూసారు కదా ఫ్రెండ్స్ వీడియోని ఎలా సింపుల్‌గా ఎలా క్రియేట్ చేయాలో.
వీడియో నచ్చితే మాత్రం లైక్ చేయండి, కామెంట్ చేయండి. కొత్త వాళ్ళు సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్‌ను ఆల్‌లో పెట్టుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో, టెలిగ్రామ్ ఉంటది. అందులో జాయిన్ అవ్వండి అండ్ ఇన్‌స్టాలో ఫాలో చేయండి. అక్కడి నుంచి ఫుల్ సాంగ్‌తో వీడియోస్ చూడొచ్చు. సో, ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయిందిగా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్‌పోర్ట్ చేసుకోండి. థాంక్ యూ ఫ్రెండ్స్. థాంక్ యూ ఫర్ వాచింగ్. నెక్స్ట్ వీడియోలో మళ్ళీ కలుద్దాం. జై హింద్.